Hello. When you put hang there, be my beer kitten. And in Patian and Don. Lom na kei evangelism zong zonga trong per. Trong per. Voina Patian tutsa, so it were min rota vangin. Patian chung ale and chung at alom emani. Lom tu and so masani. Thiên gần Paul na na thu thiêng him gần ngai thang á. Thì chuan CCM Father bu sang tê á. Thu sợi tùr tê bà thiên hên minh hàn sạc tù rin xóm đô nà đi. Sam zà na. Trang khát trang á dâu gần chia răng. Ram zong zong tê u. Lal pa choi môn him takin ao rô u. Lom chungin lalpa rong bol ula lasa chungin ma local ro u lalpa chu pathian ani ti khero u min siam tu chu ama chuni a ama ta kan ami tele aran tlat na muna beram ho tu chu kan ni lom thu soi chungin kong khara chuan lut ula fak chungin a biak in hung chung kot la ya chuan lut ro u ane na lom thu soi ula a ming chu fak ro u lalpa chu thasi a angil ne ne chu kum khuwa ina omanga arin omzia chuan zong zong thlengin a omang thu kan chiar kan satan lalpan anungin atharin malmin somsaro se voina lom chungin lalpa rong bol ro ti thu pui mangin pathian thu cha kan ngai tu za ho don ni chong try tu somang Hallelujah! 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 Lalpa chung nung ber min mga ito kan patiyan. Voin niya lim na ni lom na ni min manti ravangin kan loma iming raw pui fakin amrose. Lalpa kan patiyan. Ikong ay nalik it had na wangin winni min suai thenga ti chuan in lalpa in thoin anung le thiang lim le ilom tak ni tura kan taksa nangma rong bol na ta na mang tura min du anga winni a ithu kan ngai thak tur te hi nangina athara ron mal ron soma lom chunga i rong bol tu le lom chunga kan hunte kan manzel theina turata na athara kan za ne na thuron soile tur chein kalal pa isu khrista mi kanon dile hele soingal bor bor mayanga sam jiak tu hian pathian hena lom na chang kan khet lo hi lau kho maya ram zong zong tu lei zong zong hi ani lova thien long ram zong zong tu lalpa choi mon lim takin au ro ke ni kale voi ni hena lom om le maya in tha thapui pui san tam khopa pathian hena lom thu soi lem lo an tam khop mai aka kalkul vel nen papakhat an khuami ten an soifo maya kumtin mai bu hi tang sanga saruk a khung hian tlem te tireng mai ti tang sang khat vel a khung pun tlem te tireng maya a abu khung reng re lom hun nei vel on ti an bu khung hi chutum kumtin mai tlem te ni si maya chenom vel zong zong a khala ron hun chon khal tam per ni si an ti but here in a lom, not sang here, he often poem at the M. Ilom, no better, Kalal Palo, his error, say. Hemi the Chung Guena, Lalpan and Lom, two and so he. But here and then, ten so Hamro, say. A poem, lame. Two and Sam's yet two, two and Lom, two and Lalparong, Bolula, less a tune of Malo, Kalro, Lalpa to Patianity, Hero, means Siam to Jama, Junia, Amata Kani. Ami tele rantlat namun beram ho kan ni eh atika he ina chungkua
จียงติดตาเฮียนนิ่มเงินเราอมเสรอเสะอะปุ่ยหมอเลยไหมเนฮีมีอาจารย์บุ้งเรียดจ้างสมัครคานลัลป้าไอ้หลอมนั่นจินจักนานี่ยันนี่หลอมให้เราปุ่ยหมอเลยไหมดาวิดาปุ่ยสามนัมเบอร์ปลีนั่นจ้างเสรียคานอันบุเลนอวยอินอันโลกจ้างอ่ะอันหลอมนั่นไอ้หลอมนั่นซากระถิ่นลุงอ่ะเฮียนอีอมตีเรนี่ตีกันซาถิ่นลุงอ่ะเฮียนโคเวลหลอมนั่นไอ้หลอมนั่นซาถ้าเราลำหลอมในเราอมเสรอเสะบุเลอวยอินหลอกนั่นเตะซุ่มเล่ไปหลอกนั่นเตะกันดำกันคริสเซลนั่นส่งส่งให้ละทอกบูเวกดอนจู่วันลับปัจจุบันลมแรงอินิชวนโมอันเนนักจัตวันเราชนิดไหนดอนปัทยันขี้ลมนับเปิดลูนิโรเซกันลมนับเปิดอันอินิชวนอโลหลอกครบมั้ยผู้สังเตียซีซีอาร์ฟาดาร์ฮีคาราวันฮาร์เวชัดมั้ยเอ๋คาราวันฮาร์เฮียนปัทยันเราปุยนะหลังชั่วก็ชุ่งเตะละชั่วจัดจัดเทปุยหมอกเตียอาชุ่งเตะเวทัดมั้ยอาอูได้เวทลัดมาจู่เจ้าวันเรามีส่งส่งหีเวทลัดมาจู่อาเวทลัดระจู่วันนั้นเป็นเฮินหีอันลมทีปะเทียนมาละรันซอมปะเทียนฟังมรสเซกันไงครับต้องการนุ่นมาสานิเสร็จสุดเฮินเฮสังไงล่ะฟังลลป้าอันเนียฟังนั้นอูน่าอุสาหินปะเทียนมาละซอมตากรอนไงพี่มาเบียกิตนูป้ามาละรันซอมอะเฮินเฮลูดิ้งชวกตานีปะเทียนฟังมรสเซดิส่วนวันนี้กันสอยกายดูเอ็มไม่ซูแกนี่อูน่าอุสาวันนั้นลมพุ่ยตู้ส่งพ่อฮิโมลลป้ากันลมเชลชวนกันเชมวลพงไงโดนเราที่กันสอยกายด้วยนี่ลลป้าลมตัดหินนั้นเชงไงเราอินเล่เราพอเชงไงเราดิส่วนมิงพอเชงไงเราดิส่วนมีแต่นุ่งลำแต่มินุจัดไงเราวันนี้จู่ว่าอีลมนั้นเป็นขลังป่าเราหนีเวสเซอร์เสะวันนี้เห็นอาวันพอยหมกตักเอมฮับกุกจวนฮับกุกบุ้งทุ่มจางสอมปัสริสอมปะกวดเทียนสอยะสิไปรัวพุยอังพวยนี่เราแข่งมาสละกังเฮียงระวังเที่ยพุยทิ้งปาร์ฟุลลวินเกรปินระชัวเราสละโอลิฟทิ้งระลวินลวินไอตัวชัวเราสละหัวงาตารันติบูอมินรันอินาตารันอมเรามาสละกะลมสิหลังลัลปาชวนกะฉันดำนะปะเทียนจนกะลมเจ้าโดนนี่ลัลปาเจ้ากะจักนากะเกเสียมสกิเกียงกะมุนสร้างมิเลนตีรังลัดหวยตูตานกะจิงจังสักเมียนิตีปะเทียนรูปีรสเซวันนี้กะลมนะเบรฮีลัลปาอันนี้ชวนลัลปามาสมสงสงะกันลมเลทีกันลมในลัลปาในเราชวนกันถอดชวนสงสงฮิดูตกกันในเราทีนมันมีสมสงสงอาทิตย์ลมนั่งจังกันเข้าเราทีนจู่วันกันวันนี้เห็นพุทธังเตตนุปนาปะเทียนเนนลมนั่งจังเพียงเฮียนกันทิ้งลงอ่ะลมในเราปุ้งเดียวรอเสะกันทิ้งลงอ่ะเห็นลมในเราขัดรอเสะไอโซลปุกาปัจจุอาฟาปารูลินจุกลุมาอารวงันเหม็นซานะจิงดาร์ขัดเวลาดิงาทิลสอยกระดัวใจเรื่อยเรื่อยเตจิตสอนงเมืองหาตัวปกติติงะก็ฟ้าป่าฮิรูเลนจุกลุ่มเล่าแม่วันลมอมตัดเอ็มอันปุยฟนาวเต็งกับป่าทุโรอาสักคักลุตุกันติง้อยรู้เล่าง้อยไม่เตวสอยตูร์กันเลยยากสอยจอกมันเงี้ยมินเล่าขับะก็ฟ้าป่าฮินราลินมันสละเลปรัลไรสละจูอารวงจันักอารวงกันเมนังกันเมนเทดอนล่ะวะกันรูมดานฮีที่เชวชวะที่รับทากันในตอนก็ฟปาฮีลงอาจารย์ตะบูได้เสร็จจู่ดุยปุยชุงทุกะอาร่วงมือเจ้าโตเลิ้นสันอังฮีอันนี้ตอนเราที่เชวชวะปะที่ลมมันหินไงตัวเรามีอัดเตียนเตียที่แรงฮีมีอาจารย์กันไงตัวเซลชวนอินปะสมัยละอาอายที่เราอมเซลเรเทย์ไม่ละอาอายที่มีดังอีกสิ่งนั่นตัวอมเซลเรเทย์เท่าๆเอาสักเท่าๆว่าอีกสิ่งนั่นตัวอมเซลมาเซลล์ป้าจังอารมณ์ทัดชวนินที่เท่าๆพอหันที่ลมอมเราชวกทีนั่นนี่เจอลมนั่นชูกันสาเหียนกันถิ่นลุงอ่ะเราแข่งทะเลาะเสะวันนี้อภัยหมดเลยอินกับเขียะปุกับชุดแข็งแรงอ่ะสักที่ทางอวกามาอัจฉริยะเต้นนั่นเราเลี้ยงอวกโขกเอออกเล่เปียกนังเงี้ยเตอออกเราก็โอ้ก็มาเสียเราชวกได้เมื่อกลอมตักันนี่เอ็งก็เดี๋ยวสักคิดตั้งก็มาโอ้ก็ชวกได้อีลมเอ็มเอ็มชื่อเลยเอ้อ
อสักฮิริรูขกับปุชินะชัวเราลาวดอนเอเมทีชัวเราปัลงาลาวดอนเอมาเซกังไงตัวคบมาติจวยเองติเนติอะคุยจัตตาเกียตางาตูตะกินเพลสักังโมติกังไงตัวนี้เตียทิลิหันไงตัวฟังฟังถ้าเราเที่ยงลิมเนนไงตัวเจลเซนอาไอริลโซชุดชัวตัวอมเซลอาสักคิริลรัวจังจนชัวเราขะเราลาวดอนเอไม่ตักะชุดเตียงชวนปัจเจียนินมีแต่ขวยชวนที่ลันโตทรงทรงอ่ะที่ลันตนทรงทรงอ่ะที่ลันหมู่ทรงทรงอ่ะที่ลันในทรงทรงอ่ะที่อารับคาเบอร์ตอนนี้เราชัวปินปัจเจียนินลมนัทรินอาขวยทีปัจเจียนฟังมรสเซจูฟังชวนไว้เนียนอูนาวเตวพุทธังเตเตนูปนาปัจเจียนเห็นลมทวนสิอาวันลุตักเอมกันปัจเจียนรูปวิเศษเซลลิสันพาร์สอมติดามาปักวัดเต้นกอลโบว์ได้ยาปักขัดเอาเล็ดฟังฟังลมทุ่นสวยสมาริมีนี่แหละงาลสมกติดำจนลมยังติเอคงเอปักวัดที่ขั้วเลยลลิสันเตียลมที่สวยนัดจางเทเวลูที่ขั้วชัวชาลนี่อินในท่าอินสัตชาลมที่สวยนัดจางเทเราจงเราแค่ทาร์เวลูสวยเจ้าที่ก็ฟุ่ยเจ้าวันนี้ก็ฟุ่ยดูเจ้าวันนี้อินเราปุ่ยตักตักชาปัทเทียนลมนัดจางเทเราเฮาฮีอาชุงอ่ะเฮียนเอ็งอังตะกินนุงกัลเซลังหมอชุงคนนู้นนี่เอ็งอังตะกินริดเซลังหมอปัทเทียนเนี่ยนะกันลมชวนอินชาอินเชียกันในอังพียงอ่ะอาชุงอ่ะลัลปาฟังอินกันนู้นนะลิมันนี่ปัทเทียนรูปวิโรสเซจูมาจนวันนี้เฮียนเฮลมที่สอยนี่ปัทเทียนอินมัลสอมเซโรสเซอาลูกาลคอมเทนเนาะพอเห็นสอยเวซากนั้นมัลสอมเซโรสเซลมที่สอยมักขบไม่อารงกันบอลาปะลีรันลอมทุสอยกะดัวอีอมลายเงเฮียนาเตียลอมทวนสอยลอมเลยวนังเฮียนพาสเตอร์เซอร์เมนาพาสเตอร์อินอินในตุปันสอยตุในเจสอยรอเซเตรอนติงาอันบงชอร์ไลคิงเลละมันตาลาอรอนติงากันลอมลอมตะกันนี่ริงเลามาละกันลอมวางันตาลนี่เตียทูได้มั้ยวนจินนิปุยลอมดิงเลรอสอยเลรอสอยเลรอนติอันนี้เลกะสอยลินกันลอมกะจิฮันโอเลวมีลมตะกันนี่อัตุลจังกันนูเบรพกันตะลังเตียอันนูเบรฮันอัลมุตะอาเมนเติเอปาเรียบเรียบขอลมลุตุมานูเบรฮันตัลพันซอามาซุฮุนเซรซอตอนคติอิมิเซยเตจันติกะลมลุซอยไงนะกะเฮตอลกันนูเบรคะกันเชรันคาติวนฮันลมอมเลมายอุเลนาวเทนดวลทาอันสมนั่นเองไอ้ปุ่ยมอลูกาลคอมซงซุ่มเตปุ่ยอันนี้นูปาปะเทียนจุงอ่ะอันมัลสมดอนลอมนั่นสังเขียงเฮียนเฮาอู้กิเคเซลังอู้ลอมจุงอินลาลปารองไอ้บอลเซลังอู้ฝักจุงอินเบียกอินหงจุงกดไล่ลุนเซลังอู้อันเนน่ะลอมทุยเซเซลังอู้อันมิงอีฝักเซลังอู้ลาลปาทัศยะอังอิลเนี่ยนักกุมขวานอมังอ่ะอารินอมเซียชวนซงซุ่มเทงอินอาอมดอนันนี่ลอมจุงอินลาลปารองไอ้บอลเซลังอู้ลาลปานัทฮูกันซาตานอนุงินมัลสอมรักเซ